างค่ำกลางคืน นอนฮักษาตั๋ว นอนออกก๋ำลังก๋าย นั่งออกก๋ำลังก๋าย นั่งบันทึกเสียงธรรมะ นั่งถ่ายทอดเสียงธรรมะ รายก๋านปกิณกะ หื้อญาติหื้อโยม ได้ฟังกั๋นกับบนเตียงเนี่ย เอาสุมาเน่อ นั่งกิ๋นนม กิ๋นกาแฟ กิ๋นกล้วยเนาะ ขนมปัง กิ๋นไข่ ก็นั่งบนเตียงเนี่ย หลังจากตี้ถ่ายทอดสดจบ ญาติโยมบางคนไปเถิงวัด เตียงหลังเนี้ยกาหลวงป้อ ใจ้ ข้าเจ้าก็นึกว่านั่งอยู่ในห้องโออา ไอ้หรอ มีโออาอะหยังใดทั้งสิ้น ก็เรียกว่าอยู่อย่างใดก็อยู่ได้ เพราะอาตมาภาพอยู่เป๋น คนเฮาได้อยู่เป๋นเนี่ย ญาติโยมอยู่ได้ทุกอย่าง ทุกสถานที่ ทุกวินาที ถ้าอยู่เป๋น อยู่แล้วเป๋นสุขได้ ถ้าอยู่บ่เป๋น อยู่บ่จ้าง จะอยู่สถานที่โอ่อ่าใหญ่โตระโอฐานขนาดไหนก็จ้าง ถ้าอยู่บ่จ้าง อยู่บ่เป๋น มันตึงมีความสุข มันจะมีแต่ความตุ๊กข์ ฉะนั้นตุ๊อยู่เป๋น อยู่จ้างเนาะ เอาละ อู้ไปก่อน เสียเวลานัก เอามาไหว้พระสวดมนต์กั๋นดีกว่า เอาเน่อ ตั้งอกตั้งใจ๋เน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจ จฉามิ ทุติยัมปิธัมมัง สะระณัง คัจฉามิ ทุติยัมปิสังฆัง สะระณัง คัจฉามิ ตติยัมปิพุทธัง สะระณัง คัจฉามิ ตติยัมปิธัมมัง สะระณัง คัจฉามิ ตติยัมปิสังฆัง สะระณัง คัจฉามิ ยะโตหัง ภาคิเน อะริยะยะชาติยะชาโต นาภิชานามิ สัญเจจะปานัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเยนะ โถ โมคคัลลานัญจะกัสสะปัง กิลาเน ทุกขิเต ติสสา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เขลัญเยนะ ปิปิริโต จุนตะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปปัตติตัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ขอถวายเป็นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์ท่านได้ทรงหายจากอาการพระประชวร ขอพระองค์มีสุขภาพพลามัยแข็งแรง มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร ป้อแม่ปี้น้องญาติโยม ตั้งแต่ตะวามาจ๋นเถิงปัจจุบันนี้ กรมอุตุได้ประกาศว่าจะมีฝนตกทั่วไป ประการสำคัญบริเวณวัดหนองตองใก้เคียง ตะวานี้ฝนตกตั้งแต่เจ๊า พดเปื้อก่อนตอน พดเปื้อกิ๋นข้าวตอน ย่างไปหากำ ตกเย็นมา 4 โมงป๋ายลงหาบ่าเละบ่าเล่น ไปหยุดเอาทุ่มป๋ายเล็กน้อย ดึกมาก็อ่อยมาแหมน้อย ปัจจุบันหยุดแล้ว อากาศก็ปอดี ไม่ร้อน นั่งอยู่ได้สบายสบาย มีลมปั๊ดไปปั๊ดมา ม่วนดีลอ เสียงฟ้าบ่ได้ยินฮ้องเฮย แต่ฝนตก อุณหภูมิปัจจุบันนี้ก็ 26 องศา ตี้วัดนี่นะ ตี้วัดนี่ 26 องศา ป้อแม่ออกญาติโยมต้านผู้ฟังตังหลาย ตะวานี้ฉันเจ๊าแล้ว เปิ้นว่าฉันเจ๊าเนาะ จะไปว่าฉันเพลเนาะ ญาติโยมบางต้านบางคนเนาะ ไปตานขันข้าวเมื่อเจ๊าตี้อาตมาภาพ หรือทำบุญนั้นทำบุญนี้ หลวงป้อฉันเพลแล้วกะเนาะ ก็หา 7 โมงป๋าย 8 โมงเจ๊า ถามว่าฉันเพลแล้วกะ ฉันเพลนี้ต้องเป๋นมื้อกลางวันนะโยมเนาะ เป๋นมื้อกลางวัน คงได้ยินเปิ้นถามนะเนาะ ตุ๊เจ้าฉันเพลละเนี่ยเนาะ ตุ๊เจ้าก็จะตอบว่า ก้าฉันเพลมานี้เนี่ยนะ พอดีเปิ้นก็ฉันเพลแล้วกลางวัน เมื่อเจ๊านี่ฉันเจ๊านะ นี่ก็มีหลายต้านหลายคนตี้ไปตั๊กไปตอไปถามตุ๊เจ้า แต่วานี้หลังจากฉันเจ๊าเรียบร้อย ก็ไปต๋ามกิจนิมนต์เนาะ ปุ้น ลูกหลานญาติของมคนายกปู่จารย์วัดหนองตอง เปิ้นขึ้นบ้านใหม่กะ เปิ้นขึ้นบ้านใหม่ เป๋นบ้านหมู่บ้านจัดสรร จื้อหยัง เฮาบ่บอกเนาะ บ่ดีเฮ้ย ก็นิมนต์ตุ๊เจ้าวัดหนองตองตึงห้าต๋นนั่นน่ะ ไปเจริญพุทธมนต์สืบอุราชะต๋า เปิ้นก็เลี้ยงเพล แต่อาตมาภาพก็ติดตี้บ้านตองกาย ขึ้นบ้านใหม่ของแม่พิมพ์วิภา นาราช บ้านตองกาย ต้านเจ้าคณะตำบลหนองควายเปิ้นโทรมา บอกว่าหลวงป้อนิมนต์มาเจริญพุทธมนต์ขึ้นบ้านใหม่ บ้านตองกายได้ก่อ โอ้ ติดแล้ว ต้านพระครู มีหยัง โยมเปิ้นจะถวายสร้างก๋องบุญ จัดซื้อหาเครื่องมือก๋านแพทย์ ไว้โฮงยาหางดง เปื้อขตานกับหลวงป้อ โอ้ ไหนๆ ก็ไหนๆ เนาะ ก็เลยบอกว่า เอาอย่างอี้บ่ ถ้าบ่ขัดข้องบ่ติดขัด ผมจะไปฉันเพลตี้ตองกาย เอา ก็เลยตกลงกั๋น เสร็จจากนี้ก็ไปตองกาย ญาติโยมไปเถิง ญาติโยมเปิ้นก็หลายเนาะ เพราะแม่พิมพ์วิภา นาราชนี่เปิ้นกว้างขวาง ก็จะโละขึ้นไปบนบ้าน แล้วก็ตานขันข้าวหื้อคนตี้ต๋าย คนหารก็กล่าวกำนำถวายสังฆทานจบ เปิ้นก็เอาวัตถุไตยทาน ปัจจัยไตยทานมาถวาย ส่วนนึ่งนั้น เปิ้นบริจาคกั๋น รายจื้อวันนี้ตุ๊เจ้าคงมาอ่านบ่หมดบ่เสี้ยงได้เน่อ จะแบ่งปั๋นอ่านไปเป๋นวัน ได้เงินตึงหมดกั๋นนั้นอยู่ 20,000 บาท ตี้ถวายหื้ออาตมาภาพเนี่ยนะ 20,000 ก๋องบุญ 20,000 ก๋องบุญ เพื่อนำไปจัดซื้อเครื่องมือการแพทย์ เครื่องจ้วยหายใจ๋ ไว้ห้องไอซียู โรงพยาบาลหางดง จ้วยสืบจีวิตเนาะ โยมเนาะ เป๋นต้นว่าแม่บัวผัน วงศ์สุวรรณ 200 ก๋องบุญ สท.อุทัย คุณประนอมนี่ 200 300 ก๋องบุญ ลุงตู่ป้าปัก 200 ก๋องบุญ จันฉาย ใจสุขนี่ก็ 160 ก๋องบุญ คุณโยมแดงโยมดี 200 ก๋องบุญ คุณเสมา พุทธวงศ์ 100 ก๋องบุญ ป้อติ๊บ แม่แดง แม่เนตร 100 ก๋องบุญ ป้อหลวงจำรัด แม่ศรีวรรณ ก้อนอิน 100 ก๋องบุญ แพน 500 ก๋องบุญ แม่เอ้ยรัตน์ 200 ก๋องบุญ พลอย นาลาตะ 100 ก๋องบุญ ลุงปัน ป้าสาคร เจริญสอน 300 ก๋องบุญ จันทมาศ ชัยชนะ 200 ก๋องบุญ ป้อแก้ว แม่รถ 120 ก๋องบุญ คุณศรีไพร พร้อมด้วยครอบครัว 100 ก๋องบุญ ป้อปัน แม่สาคร เจริญสุข 300 ก๋องบุญ คุณบรรเลง และคุณดวงเดือน 300 ก๋องบุญ คุณณัฐพล พร้อมด้วยครอบครัว 300 ก๋องบุญ ลุงแก้ว ป้าไพ 200 ก๋องบุญ คุณสมบุญ ไทย 200 ก๋องบุญ คุณจันทา ข้าวเหนียว 100 ก๋องบุญ ป้าศรีวิไล พวงทอง 300 ก๋องบุญ ปี้ลอย นะ ปี้อ้อย วงศ์สุวรรณ 300 ก๋องบุญ ย่าโรย 200 ก๋องบุญ อันนี้ตี้พิมพ์ อันนี้ก็เปิ้นก็เขียนเนาะ เฮาก็อ่านไปต๋ามตี้เปิ้นพิมพ์เปิ้นเขียนเน่อ ตี้เหลือนั้นก็อนุโมทนาวันต่อไป เพราะก็มีญาติโยมมาเถิงตี้วัดตี้วาก็นักเนาะ นอกนั้นก็มีแม่ผ่องศรีบรรลือ นี่นะ บุตรหลานแม่โจ้ 500 ก๋องบุญ แม่เกสร 500 ก๋องบุญ คำมูล กองมา ทองปูน ศรีสุพล บ้านไผ่แหน อำเภอสันก๋ำแปง 200 ก๋องบุญ ป้อดวงดี แม่คำเอ้ย ปิมสาร 300 ก๋องบุญ ป้อทองปิน แม่อำพร ปาดราคี 2,000 ก๋องบุญ ตานหาผีต๋ายญาติปี้น้อง ตานไว้ไปหน้า ขอบุญกุศลรอดเถิงเติงด้วยจิม นอกนั้นป้อสมสายสุด บ้านยางเปาหางดง 1,200 ก๋องบุญ ป้อดวงติ๊บ แม่อินปัน ติ๊บเหล็ก ตานหาร้อยตำรวจเอกธนกิจ และเด็กหญิงนันทิลา ติ๊บเหล็ก 1,000 ก๋องบุญ คุณอาคม คุณบุญมา มีแจ้ ตานหื้อป้อประยูร แล้วก็ปี้แจ้ มีแจ้ 100 ก๋องบุญ คุณภานุวัฒน์ คำสายใย บ้านตองกาย 1,000 ก๋องบุญ อันนี้คำสายใยนี่แล้วนิมนต์ไป คุณณรงค์ จันทร์ฉาย ตองกาย 200 ก๋องบุญ อุ๊ยคำ อุ๊ยม่วง ตองกาย 500 ก๋องบุญ แม่พรนาราช ตานไปหาป้อมอน ป้อปวน ป้อปอน แม่สุวรรณ 500 ก๋องบุญ ตานไว้ไปหน้า 1,000 ก๋องบุญ นายมาลัย นางเรนู 200 ก๋องบุญ นายจรัญ นางจินดา สาย นี่ สายหยังวะหนอ ลืมไปแล้วหนอ คุณกฤษดา สายมา อันนี้บ้านจ้างคำ 400 ก๋องบุญ คุณทวิน คุณจัญญา สมนา และคุณณัฐชาญ สมนา 200 ก๋องบุญ เพียวพันธ์ เจริญศรี ชนินทร์ คงเดช ข้าวเหนียว 500 ก๋องบุญ คณะศรัทธาบ้านตองกายตี้ร่วมกิ๋นร่วมไก่กั๋น 20,000 ก๋องบุญ ตุ๊เจ้าต้องขออนุโมทนาปู๋จาน้ำจิตน้ำใจ๋ของศรัทธาญาติโยม ตี้จ้วยกั๋นกึ๊ดจ้วยกั๋นสร้างมหาบุญ บุญอันยิ่งใหญ่ เป๋นก๋องทุนซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ไว้ห้องไอซียู โรงพยาบาลหางดง ขออนุโมทนาน้ำจิตน้ำใจ๋นักๆ แต่ไม่ลืมเน่อ ถ้าใผข้องใจ๋สนใจ๋ก็โทรไปแจ้งได้ 0819503471 0819503471 จะโอนเข้าเลขบัญชีธนาคารกรุงไทยสาขาหางดง วัดหนองตอง 5380009565 5380009565 เอิ้นบอกกล่าวก๋องบุญก๋องกุศลนะโยมเน่อ เป๋นก๋านจ้วยจีวิตเปื้อนมนุษย์ตวยกั๋น อาตมาก็ขอคุณแห่งพระพุทธ พระธรรม พระสงฆ์ บุญศีล บุญธรรม บุญกิ๋น บุญตาน จงปกป้องคุ้มครองรักษาต้านผู้ฟังญาติโยมตี้ร่วมก๋องบุญ หื้ออยู่เย็นเป๋นสุขเน่อ ฮิมาก๊าขึ้น กึ๊ดอันนึ่งอันใดสมปรารถนาจุเยื่องจุประก๋านเหมือนกั๋นจุผู้จุคนตวยจิ่ม ญาติโยมตังหลาย 3-4 วันตี้ผ่านมานี้ ได้นั่งอู้นั่งจ๋ากับญาติโยมสองต้านอันเป๋นกู้บารมี เปิ้นได้ปรารภเรื่องพระโสดาบัน เปิ้นเป๋นนักปฏิบัติเนาะ โสดาบันเนี่ย ญาติโยมต้านผู้ฟังตังหลาย คือจะต้องตัดกิเลสตี้มันสำคัญ หื้อมันดับ หื้อมันหายไป บ่หื้อเหลือหลอ บ่หื้อติดค้าง อยู่ในตางด้านจิตใจ๋ของผู้ปฏิบัติ สิ่งเหล่านั้น ต๋ามหลักของหลวงปู่ครูบาอาจ๋ารย์เปิ้นได้สอนว่า นึ่ง ต้องละความ คือละหื้อได้ความยึดถือว่าเป๋นเฮาเป๋นเขา ตราบใดตี้ยังมีเฮามีเขานี่ ก็แสดงว่าเฮายังมีก๋านยึดมั่นในเรื่องของตั๋วของตน อันนี้ก็ของกู อันนี้ก็ของกู อันนั้นมันของมึง นี่เรา นี่เขา อย่างอี้ บ่ได้แน่ บ่เถิงแน่ สอง หื้อหมดความสงสัยในเรื่องของพระรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ ถ้ายังสงสัยว่า เอ๊ะ พระพุทธเจ้าจะมีแต๊กำแต๊กาจริงกำจริง พระธรรมกำสอนตี้เฮาฟังตึงวัน ศึกษาตึงวัน ปฏิบัติตึงวัน มันจะแต๊ว่า จะจ้วยเฮาป๊นตุ๊กข์ป๊นยาก เถิงสุขเถิงนิพพานได้ว่า ไปเกิดบนสวรรค์ได้ว่า พระสงฆ์ตี้มาสอนเฮาเนี่ย ตี้เตสน์ธรรมเฮาฟังเนี่ย มันจะแต๊ว่า จุเหียก้า ต้องหมดความสงสัยในพระพุทธ พระธรรม พระสงฆ์ แล้วบ่ถือลัทธิหรือศาสนาอื่นๆ บ่เอาลัทธิอื่น มีความเห็นผิด มีความเห็นถูกในศาสนาอื่น เห็นผิดในพุทธศาสนา ญาติโยม ถ้าอย่างอี้ บ่เถิงโสดาบัน สี่ ละความริษยาหื้อสิ้นไป คนตี้ขี้อิจฉาริษยาต๋าร้อน อันเปิ้นได้ดีทนบ่ได้นะ อิจฉาเปิ้น ริษยาเปิ้น ถ้าอย่างอี้ว่าตุ๊เจ้าว่าคนบ้าน ก็ตึงได้สักจั๊น โสดาบันหมู่นี้นะ ได้อะ แล้วก็ละความตระหนี่หื้อได้ เนี่ยสำคัญเนี่ย อันนี้ก็ตี้กู อันนี้ก็เงินกู อันนี้ก็ของกู อันนั้นก็ของกูนะ ของกูหมด มีความขี้ตระหนี่ขี้เหนียว จักกิ๋นจักใจ๊ จักนุ่งจักห่ม จักกิ๋นจักตานก็เสียดายอะ มันของกูโลก กูจะต้องเก็บไว้ ในตี้สุดกูต๋าย กูบ่ได้หยังไปสักอย่าง นอกจากบาปกับบุญเต้าอั้นติดต๋ามไป ถ้าหากว่าสามารถตัดตั๋วสำคัญเนี่ย หื้อมันดับลงไปหมดได้ เฮาก็ จะฮู้ว่านั่นคือพระโสดาบัน นอกจากกิเลสบางสิ่งบางอย่างอย่างย่อยอีก ก๋านลบหลู่ ก๋านยกต๋นข่มเปิ้น ก๋านโอ้ก๋านอวด ก๋านมีเล่ห์เหลี่ยม กิเลสอื่นๆ นะ ญาติโยมว่าความโกรธ ความหลง ความโลภ หมู่เนี้ย ต้องเบาบางลงไป จึงจะบรรลุเป๋นพระโสดาบันได้ แล้วก็ยึดมั่นอยู่ในหลักของศีลห้าตลอดชีวิต อันนี้ก็ฝากไว้เป๋นข้อคิดกับญาติกับโยม ลองนำไปคิดพิจารณาเน่อ ป้อออกแม่ออก เอาละ อู้จ๋าไปมาเป๋นเวลาพอสมควร ตี้กล่าวอนุโมทนานั้นอาจจะผิดจะถูกพ่อง ต้องขออภัย พรุ่งนี้ก็อนุโมทนาต่อ อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่